เย้ สวัสดีครับพี่น้อง สวัสดีครับ กลับมาฮอดแล้ว กลับมาฮอดแล้ว ครับผม เป็นจั่งใด ไปหานางเอกหนูบุญ โอ้ เย็นดีครับ เออ ถืกใจเพิ่น ครับ นี่ นี่ เออ ไปหานางเอกหนูบุญมาครับพี่น้องครับ เวทีเฮาคือสูงแท้ เอ้า ดีแล้ว ป๊าด เวทีสูง เดี๋ยวขออนุญาต เวทีมาตรฐาน ขออนุญาตถ่ายคลิปให้พี่น้องเบิ่งก่อนครับ ครับ เพราะว่ามันเป็นเวทีตัวนี้กำลังเฮ็ด โอ้ กล้องพญาทูนว่าไลฟ์สดอยู่นะ ไลฟ์สดขายปลาแดกไปเฮา โอ้ ฮอดสำนักงานเลยครับพี่น้อง หลังจากที่ไปหาน้องหนูบุญมาว่าหั่นนะครับ ไปหาพระเอกตุ้มเนาะ ครับ เดี๋ยวเบิ่งให้พี่น้อง พาพี่น้องเบิ่งอันเวทีก่อน นี่ครับพี่น้องครับ เวทีมาสูงแท้บัด ป๊าดโธ่ บักอย่างสูงเลยครับ ขนาดเวทีของอีเสียงสะอ่อนนะครับ ยังสูงจนเทินปานนี้พี่น้องเอ้ย โอ้ล่ะ โอ้ ก็ถือว่าใหญ่นะครับพี่น้อง ถือว่าใหญ่นะครับ เวทีตัวนี้ก็ใหญ่เติบอยู่ สามชั้น สี่ชั้นคือกัน หนึ่ง สอง สาม สี่ กับฟลอร์เป็นห้านะครับ เป็นห้าชั้น ใหญ่เติบอยู่ครับพี่น้องนะครับ ความยาวก็ประมาณพุ้นล่ะ จักเมตรส่ำนี่ 16 เมตรน่าจะได้ครับ ความยาว คันวัดนับตู้ซะนำก็ 20 กว่าเมตรนะครับ คิดว่า ครับ โอ้โห ใหญ่เหมือนกันครับ ใหญ่ ใหญ่ ใหญ่ครับ เวทีเสียงสะออนนี่ถือว่าใหญ่เหมือนกันนะครับ ทีมงานก็เฮ็ดเบิดมื้อเบิดเว็นนะครับ อยู่นี่ครับ เพิ่นพากันขึ้นโครง ตอนนี้กำลังขึ้นโครงกลางครับพี่น้อง สองฝั่งนี่ขึ้นเรียบร้อยแล้ว เหลือแต่โครงกลางกำลังสิขึ้นอีกนะครับ เวทีปีนี้ก็ยิ่งใหญ่อลังการอีกเหมือนเดิมนะครับ บรรยากาศยามมื้อแลง โอ้ แดดลมตก อากาศดีครับมื้อนี้ บ่ฮ้อนบ่อ้าวปานใดนะครับ พาพี่น้องมาเบิ่งเวทีเด้อมื้อนี้เด้อนะครับ ใกล้สิแล้วแล้วล่ะนะครับ ขึ้นโครงแถวกลางแล้วนะครับ แถวข้างสองแถวนี่ขึ้นแล้วแล้วนะครับ เหลือทั้งข้างนะครับ เหลือทั้งข้างนี่ แล้วก็ข้างนี่นะครับ ตอนนี้ขึ้นโครงหลังอยู่นะครับ โอ้ คานก็ยังบักหลายเลยนะครับพี่น้อง โอ้ย ปลาแดกข่อยคือล่มเบิดแล้วบาดนี้พี่น้องเอ้ย ปลาแดกตอนปลาน้ำโขงเด้อพี่น้องเด้อนะครับ ปลาแดกตอน ผู้ใดสั่งไว้วันที่ 17 จั่งมาเอานะครับ หรือผู้ใดอยากให้ส่งให้ทางไกลก็ได้ครับพี่น้องนะครับ โอ้ย ล่มเบิดละ ปิดแน่นอยู่ดอก บ่เหี่ยดอกนะครับ ปลาแดกตอนปลาน้ำโขง ถังเปล่า บ่มีหยังเลย อันนี้ก็จะมีแจ่วแมงดาอยู่ เหลือกระปุก กี่ปุกไม่รู้ ปลาแห้งนี่หมดแล้ว กำลังสั่งอยู่ แจ่วแมงดาเหลืออยู่สี่ห้าปุกนี่แหละพี่น้องนะครับ กำลังสั่งมาอีก 40 ปุกนะครับ สำหรับแจ่วแมงดานะครับ สั่งมาอีกอยู่นะครับ เดี๋ยวค่ำจักหน่อยออกไปหาพระเอกตุ้ม เพิ่นว่าสิเฮ็ดแนวกินสู่กันกิน อยู่บ้านพระเอกตุ้มอยู่ท่าพระนะครับ ตอนนี้ก็มาแวะสำนักงานนะครับ เสี่ยออกก็สิไปนำ มาถ่ายคลิปให้พี่น้องเบิ่งเวทียามมื้อแลงนะครับ ขี้ตะเว็นแดงจึ่งขึ่ง เวทีปีนี้ถือว่าใหญ่อยู่นะครับ เบิดมื้อเท่าค่ำเนาะครับเนาะ พ่อใหญ่ ครับ หมาย ยังไม่เสร็จเลย เอากำลังใจให้ทีมงานนะครับ ผู้อยู่เบื้องหลังนะครับ ทีมงานเวทีเครื่องเสียงนะครับ พี่เล็กอยู่พี่ก็ยังอยู่พี่น้องนะครับ เอ้ย ยังอีกบักหลายเลยนะครับ เปลี่ยนกันอยู่พี่นะครับ ได้การปีนี้ คักคักคักพี่ ทั้งพี่ก็กองเยเลยนะครับพี่น้องเล็ก โอ้ สองเวทีเนาะ เอาเบิ่ง ทั้งพี่ก็สิเป็น ลงซ้อมนะครับ เวทีทางโน้น ทางนี้โรงซ้อมนะครับ โรงซ้อมก็เพิ่นขึ้นเหล็กมื้อนี้ก็ โอ้ คักแล้วนะครับ ขึ้นโครงเหล็กแล้ว โอ้ สองหนุ่มนี่พากันมาถ่ายคลิปตั๊วนี่ สะพอเด้อ พากันมารีถ่ายคลิปอยู่พี้ตั๊วนี่ ฮัลโหล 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 บ่แม่นดัมมี่ เอา ถือกล้องย่างใส่กันอยู่นี่ล่ะเฮา พี่น้องเลือกเบิ่งเอาเด้อพี่น้อง เบิ่งช่องนั้นแล้วก็เบิ่งช่องนี้ นะครับผม ฝากกดปรบมือให้ทุกช่องเลยเด้อพี่น้องเด้อ ว่าติ ปัดโธ่ ใหญ่เติบอยู่ตั๊วนี่ บ่ได้เข้ามาเบิ่งจักเทื่อได้นี่ วังเช้านี่ ว่าวังเว็นนี่ก็ซ่างเพิ่นเฮ็ดงานอยู่ ก็เลยบ่ได้เข้ามาเบิ่งครับ จะได้มุ้งนะครับ โอ้ สุดยอด สุดยอดนะครับ ยังคานกลางเด้หัวหน้า ท่านได้สานคานกลางอยู่นั่น คานกลางเด้ นี่เขาเจ้าเลี้ยงไว้อยู่นั่น โอ้ นี่นะครับ นี่เด้ แถวนี่เด้ ครับ ใหญ่แพรแล้วก็แล้วครับ เออ ยังแถวนี่ลงมาปุ๊บ แล้วก็เพิ่นก็จังสิ สุดยอด ใส่หลังคา ตัวไว้นะครับ อลังการนะ อลังการมื้อนี้ ยูทูบเบอร์หลายคักมื้อนี้ พ่อใหญ่อ้วนเอ้ย สุดยอด สุดยอดนะครับ อันปิงซูนั่น พ่ออ้วน มันซื้อมาบ่ได้ ปิงซูมันละลายเขาว่า เลยบ่ได้ซื้อมาให้เลย ปิงซู ปิงซู โอ้ เดือนนี้เกิ่ง เฮ็ดโอ้ เดือนนี้เกิ่งพุ้นน่ะ บรรยากาศดี ทั้งหลังก็เป็นทุ่งนาพี่น้อง เห็นบ่เนี่ย โอ้ย เขางามคือหยังนี่ ทั้งหลังก็เป็นทุ่งนา ทุ่งนาแดนนี้ยังมีความหมาย นี่นะครับ แสงแดดสาดส่องแสงทองอำไพนะครับ ทุ่งนาอันสวยงาม ณ สำนักงานเพชรลำเพลินนะครับ บรรยากาศสวยงามมาก แล้วๆ ก็สิมีหม่องหลบแดดหลบฝนบาดนี่ สำหรับโรงซ้อมนะครับ ก็แล้วๆ ก็มีหม่องหลบแดดหลบฝนแล้วครับ บาดนี่ทีมงานเฮาก็สิได้มีหม่องซ้อมหม่องอันนี้ดีๆ นะครับ ปีนี้ก็ลำเรื่องอิหยังก็แก้วดราม่าว่าซั่น โอ้ คักขนาดเด้อบาดนี้เด้อ เคยเบิ่งแต่ได้อยู่ในหนังตะกี้ สิได้ลำอีหลีละบาดนี่ กระจองงอง กระจองงองเจ้าข้าเอ้ย เท่านั้นแหละ ข่อยก็สิมีรับบทไปจั่งซั้นล่ะพี่น้องนะครับ แก้วหน้าม้า เอ้า โอ้ ลุงตู่ก็มา ฮัลโหล ลุงตู่ก็มา ลุงตู่ก็มา ครับผม มีแต่ปลาแดก เออ ปลาแดกตอน เถียงกันอยู่เมื่อคืนเนี่ย เขาจะเล่าไปตามหง ปลาแดกเข้ม กระปุกบ่ กระปุกมันหลายกระปุกนะ โอ้ บางคนบอกกระปุกจะร้อย บางคนกระปุกผู้ช่วย ปลาแดก สรุปแล้วจักเป็นของผู้ใด มันหลายกระปุก มีปลาแดกตอนกับแจ่วแมงดา ปลาร้าสับนะครับ มีสองอย่าง ไม่มีแจกบ่ ยังไม่มีครับ เพราะว่ายังไม่มีคนซื้อเลย โอ้ย อยากกินเด้อ มีคนซื้อแล้วอยู่บ่เนาะ นั่นล่ะ น้ำพริกปลาแมงดา ผ่านทั้งสองช่องไปด้วยนะครับ โอ้ย เทื่อ อยากกินเด้อ น้ำพริก เทื่อมีคนซื้อให้พ่อใหญ่ตู่ โอเค คลิป ทำอะไรมาคือหล่อเนี่ย ผมไปอันนี้ ไปร้านหนูบนเพิ่งมาเมื่อกี้นี่ น้ำตาดูดีนะหล่อ ขอบคุณครับ ใครก็ว่าอย่างนั้นล่ะครับ อะไรวะเนี่ย โอเค ขออนุญาตจบคลิปเพียงส่ำนี้พี่น้องนะครับ ครับผม ให้ลุงตู่เราถ่ายพี่น้องเบิ่งอีกนะครับ เอา ลุงตู่ก็สิจบคือกันล่ะ ครับ ดูในสำนักงานนะครับ มาดูโรงซ้อมแล้วก็ดูเวทีปีนี้นะครับ ขอบคุณครับ